ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย สาธุ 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 เจ้าหน้าตี้ลั่นกอง จุมนุมเตพเตวา เสื้อวัด เสื้อวา เสื้อบ้าน รุกขเตวดา ก่อนจะได้ขึ้นธรรมอาราธนา ทศพร ณ บัดนี้ สาธุ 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 โอกาสะ นมัสการ ยกมือสานขาบไหว้ กราบดอกไม้ขาบวันตีปาง เมื่อนางผุสดีลงมาเกิด ฮับเอาปอนแก้วจากอินตา ปอนนั้นนาเลยเลิศแล้ว ก็มาสมแก่นางแม่ผุสดี คาถามีบ่ขาดนับได้ 19 บาทอุดม บัดนี้ขอนิมนต์ลูกศิษย์พระโคดมตนนาสุวิเศษ ขึ้นนั่งธรรมาสน์แล้วเตสนาธรรม อะนุกัมปิมัง ปะชาัง อาราธนัง กะโรมะ นะมัตถุ รัตนะตะยัสสะ ขอถวายความเคารพของข้าพเจ้าจุ่งมีแก่พระพุทธเจ้า นะโม ธัมมายะ ขอถวายความเคารพของข้าพเจ้าจุ่งมีแก่พระธรรม นะโม สังฆายะ ขอถวายความนอบน้อมของข้าพเจ้า จุ่งมีแก่พระอริยสาวกเจ้าจุ๊ต๋นจุ๊วรองค์องค์ ขอกราบถวายความเคารพอาจ๋ารย์ต้านเจ้าคุณ พระสิทธิวชิรานุกูล ตี้ได้ ขอเจริญปอนไปยังคณะศรัทธาต้านตังหลายตี้ได้ตั้งจิตมาแต่ไก๋ ตี้ได้ตั้งใจ๋มาแต่บ้าน ตี้ได้มาสดับฮับฟังพระธรรมเตสนาเนื้อมหาจาติ วันนี้ลูกเณรก็จะได้มาเตสน์เตสนาธรรม กัณฑ์ถ้วนเก๊าปฐมะ คือกัณฑ์ทศปร มีคาถาว่าเก้าคาถา เนื้อธรรมมหาจาตินี้ จักได้กล่าวเถิงนางผุสดี ตี้ได้อยู่ในเมืองสวรรค์ เป๋นภริยามเหสีของพญาอินตาธิราชเจ้า ตี้ได้จะได้จุติลงมาเกิดเป๋นยังแม่พระเวสสันดร และพญาอินตาธิราชได้หื้อปอน 10 ประก๋านแก่นางผุสดีแล้ว จุ่งได้มาจุติเกิดในมนุษย์โลกของเฮา เนื้อธรรมมหาจาติจะเป๋นอย่างใดนั้น ก็ขอเจริญปอน คณะศรัทธาต้านตังหลายได้โสตะ ตั้งจิตตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โห สันติ วัณณะ วัณณา เพติ อิตัง สัทธา กัปปิละวัตถุง อุปนิสัยยะ นิโคทะระเม วิหารันโต โปคคะละวิสัง อารัมภิสัง สัมมาเสติ สาธะโว ดูราสัปปุริสะตังหลาย อาจ๋ารย์เจ้ามวลหมู่อันมาพร้อมหน้าอยู่ฟังธรรม จุ่งได้จ๋ำ ตี้ถ้อยยังจาดกซอยแต่เดิมอ่อน คือพระมหาเวสสันดรวิเศษ อันพระพุทธเจ้าหากเตสน์เตสนา ในอดีตแต่ก่อน เจ้นปูหม่อนเมินมาจุมเล่าลา อาจ๋ารย์แต่ไท้ได้สืบไว้มาแลนา สัทธาอันว่าพระสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจ๋ารย์ อันได้ส่องสัทธามวลมาก หื้อป๊นจากตางผ่าน คงสำราญยังอยู่ในเมืองแก้วกุกะปิละวัตถุนคร เป๋นตี้โคจรปิณฑบาต บ่หื้อขาดของงาม ในนิโคทารามขวางแก้ว พระก็ปรารภยังฝนหาแก้ว อันตกมาสู่เมืองคนก่อน หื้อเป๋นเหตุคือปนปกกลปัตวิเศษมีมา พระจึงเตสนาวิปธรรมดวงผาเสริฐ คือว่ามหาเวสสันตระดวงใส พระจึงไขโอกาสเป๋นบทบาทคาถา วา พุชฌะติ วัลลนา ปีติ อุปาทิ เหตุมีและเก๊า อันว่าพระพุทธเจ้าหากเตสนาดังนี้เต๊อะ สัทธา อันว่าพระสัพพัญญูพระพุทธเจ้า กันตรัสรู้แล้วเล่าแต่หัวตี้ ก็มีเมตตาดีใฝ่ฮอยใค่โปรดยังสัตว์ใหญ่น้อยสงสาร ได้อยู่สำราญยิ่งโยชน์ หื้อป๊นจากตางตุ๊กข์โต้ษโลกา พระก็เตสนาธรรมดวงผะเสริฐ คือว่าธรรมจักกัปปวัตตนสูตรเลิศใสแสง ในป่าอิสิปตนทยวันผ่องแผ้วนอกเวียงแก้วปาราณสี มีอำมาตย์จื้อว่าเทยุทะยี ก็มาอัญจุลีโอกาสอาราธนา ว่าขอต๋นศรัทธายอดซอยตังอรหันตาน้อยหมื่นต๋น อันสร้างกุศลแผ่กว้างโผด พระเจ้าจ้างปิดต๋าเป๋นพุทธายอดโยชน์ หื้อฮู้แจ้งโจทย์หันใส พระก็เสด็จกาไกลไปสู่ยังตี้อยู่เมืองกบิลวัตถุนคร ก็มีหั้นแลนา ตถา ในกาละนั้นเล่า อันว่าพญาสักกยะต๋นองอาจ ก็โอจาเจียรจาหื้อจุมเสนา ในเราผู้มีรูปเปิงเปล่าสง่าสูง อย่าได้เมินจ๊า รีบหาสถานตี้ยังกอดอันควรยอดศรัทธา ต้าวหาปรายศอาจสำโอกาสใค่แค้น ตี้ว่าสวนอุทยานใหญ่กว้างแห่งต๋น พระเจ้าจ้างพระปราจื้อว่านิโครธรามมาผ่องแผ้ว ก็หากเปิงควรแล้ว ปอต๋าควรประดับประดาเผ้วกวาด หื้องามสะอาดงามดี เหล่านี้มามวลหมู่จักปากั๋นไปสู่สวนอุทยาน ควรมีดวงบานและดอกไม้มาน้อมไหว้และปู๋จายังต๋นศรัทธาปิ่นเกล้า หื้อหนุ่มเนาไปก่อน เจ้นเด็กขาอ่อนหญิงจาย ส่วนหมู่พญาตังหลายแก่เฒ่า ก็เตียวไต่เต้าเตียวไป ส่วนเจ้าหอใจ๋ธิราชก็ปาอำมาตย์โยธาตังเสนามวลหมู่ เสด็จเข้าไปสู่นิโครธาราม ก็มีหั้นแลนา ศรัทธา อันว่าพระสัพพัญญูพระพุทธเจ้าก็มาอาศัยโคตรเหง้าแห่งปี้น้อง ก็มาแวดเซาะส่องหลายหลาม เขาบ่มีใจ๋แงมจมจื้น ปีติบ่จื้นเจยบาน บ่สาธุก๋านกลมเกล้า ย้อนมานะเก่ายังมี สมควรดีสอนบอกมานะออกสันดาน พระก็ควรสำแดงปาฏิหาริย์วิเศษ หื้อฮู้แจ้งเจตแก่เฮาแล แล้วพุทธาปิ่นเกล้าก็สำแดงยังเข้าจตุตถญาณ อันเป๋นอภิญญาญาณแก้วกู้ในอันแก้วกู้แล้ว ก็เสด็จขึ้นสู่อากาศเรียงรายพันพงพาย ติดตังบาทตังกู้ หื้อตกสู่เต๊าพญาตังหลาย แล้วก็ผันผายสำแดงแสงลำมาก หื้อเป๋นลำน้ำและลำไฟ อันเป๋นต้นไม้อำปา แต่ก่อนก็มีหั้นแลนา ตถา ในกาละนั้นเล่า พญาสลีสุโธทนะต๋นป้อ ก็มาเล็งหันผ่ออัศจรรย์ พระจอมธรรมจึงกล่าวว่า ข้าแด่เจ้ากู ยามเมื่อก่อนแม่อันแม่นมอุ้มเจ้าไปสู่ยังตี้ต้นไม้จุมปู แต่วันดูบ่ายจาบ่ค่อยคายพัดหนี อัศจรรย์มีเป๋นขนาด ต๋นเต๊าราชปิตาก็ได้ไหว้สาหน่อเนา ทวนตุติยะเล่า ใค่ปันป้อยอมือผันก้มเกล้า ไหว้ยังเจ้าสามี ไหว้ยังเจ้าสามตี้ก็มีแล ตถา ในกาละนั้นเล่า ยามเมื่อพระญาเจ้าสลีสุโธทนะก็ปา ไหว้พระบาทจุมสากยราชตังหลาย ก็มานั่งยายเป๋นหมู่ อาจตั้งต๋นอยู่บ่ได้ ก็มออันก็ปากั๋นยอมือไหว้เหนือหัว กราบยังต๋นตั๋วแห่งพระสลีสัมปัญโญ พระพุทธเจ้าจวนล้วนจุคนคนเล่าสะแล ก็มีหั้นแล ตัสมิง ขเณ ในขณะนั้นเล่า ฝนหาแก้วเป๋นเมฆา ก็ตกลงมาสะสู่เป๋นฝนบกขลปัดสู่อัศจรรย์ มีวรรณะสีวะวังแดงเหมือนน้ำคั่ง ดูงามตกมาไหลหลามเหลือแล คนเฒ่าแก่ฝูงใด ก็มีใจ๋ใค่เปียะใค่จุ่ม ก็หื้อตุ่มตกใส่คนใด ก็เปียะเสียงไขว่กั๋นยากั๋นคนนานา กั๋วเปียะกั๋วจุ่มดังอั้น ฝนแห่นั้นก็หนีไก๋ ก็ตกใส่อันก็บ่ตกใส่ได้เปียะหำอัศจรรย์ดังนี้ ต้านกล่าวจี้ว่าเป๋นฝนบกขลปัดก็เปื้ออั้นแลนา ส่วนเจ้าภิกขุตังหลายก็แม่นั่งใหญ่เป๋นหมู่พร้อมแน่อยู่ลงธรรม ก็ปากั๋นจ๋ำกำหื้อเป๋นเหตุเปื้อจักหื้อพระพุทธเจ้าเตสน์เตสนา ว่าฝนบกขลปัดนี้นาหาใหญ่ตกลงใส่เขตห้องจุมปี้น้องพระศรัทธา ก็สั่งมาทราบบ่เปียะจุ่มสันใด จักเป๋นอานุภาพใสอันผาเสริฐแห่งพระเจ้าเลิศจอมธรรม อะถะโข ภะคะวา ในกาละบัดนั้นพระตี้ไหว้ศรัทธาก็มาจากกล่าวอู้ ก็มาเล็งดูหันเก๊าเหตุ ก็สมควรเตสน์เตสนา จึงลีลากาภาคเสด็จจากคันธกุฎีหลังราชสีห์ตั๋วองอาจไปนั่งเหนืออาสนะแต้นแก้วกั๋นบัวระมวลแล้วงามดี ภิกขุหลายหลามหนุ่มเฒ่าก็ปากั๋นไหว้พระพุทธเจ้า บาทเจ้านมัสก๋าน ยังต๋นแทะลงแย้นยอดซอย จึงกล่าวถ้อยปุจฉานั้นตี้นั้นนา เจ้าภิกขุต๋นองอาจผู้ฉลาดโดยโวหาร ก็นมัสก๋านบอกแล้วตั้งแต่เก๊าลำดับมา อะถะโข ภะคะวา ในกาละนั้นไส้พระตี้ไหว้ทะลงแย้น จักไขนิทานอันล่วงแล้ว อันนำมาคือพระว่ามหาเวสสันตระผ่องแผ้วก็มาเตสน์เตสนา ว่าดูราเจ้าภิกขุตังหลาย อันมีพญาต๋นนึ่งใส จื้อว่าต๊าววิสีวิราช ต๋นองอาจลือจา เสวยเมืองใหญ่กว้าง จื้อว่าเจตละนคร อันมีในขงเขตศรีวิราช มีน้อยนาฏจื้อว่าสัญชัย กันได้เถิงกาละวัยใหญ่ขึ้น อายุได้ 17 ปี๋ ก็สมควรดีอภิเษก จึงเอาญิงเอกหน่อเนา ลูกเต้าพญามัทธราช จื้อว่านางน้อยนาฏผุดสดี มาเป๋นเตวีเตียมยอด แล้วเต้าก็ป่อยเว้นเมือง สัมปติเรื่องมวลหมู่ หื้อลูกสืบแตนไป กันว่าเจ้าสะหลีสัญชัยยราช ตังนางน้อยนาฏผุดสดี เป๋นเตวีเอกอ้างยะสะกว้างลือเมืองก็มีหั้นแลนา ตี้นั้นจักมีอันตี้นั้นจักจาบุญสมปันแห่งนางนงครานผุดสดี ผู้มีศรีวรรณราชเปิงฮู้ขาดดังนี้ดังเตอ กิระอันได้ยินแม้นี้ไส้ นับว่าได้สังขยาปางเมื่อพระพุทธาต๋นยศโยชน์มาผายโผดโลกสงสาร ก็มีขานอันก็มีนามขานกล่าวถ้อย จื้อว่ายอดซอยวิปัสสี พงษ์สำราญดียังจูใหญ่แก้วกู่อาราม นอกเวียงงามใหญ่กว้างแห่งเต๊าพันธุมัตติราช อันผู้มีศรัทธามากกว้าง ถุมก่อสร้างตังบุญ มากเกื้อหนุนใส่บาตรบ่ได้ขาดเป๋นนิรันดร์ ก็มีตี้นั้นมีพญาต๋นนึ่งใส จันอยู่ใก้เมืองมันทุตินคร เป๋นเต๊าภูธรติราช ได้กึ๊ดคะนิงขาดตึงวัน กั๋นเถิงวันเต๊าหอจันทร์พันธุมัตติราช อันหื้อเสนา ผู้แขวนเอาน้ำ นำเอายังแก่นจันทน์แดง และดอกไม้คำแฝกกามาก มาเป๋นของปัณณาก๋าร ถวายพระภูบาลพันธุมัตติราชก็มีหั้นแลนา ส่วนว่าเต๊าพญาพันธุมัตติราชก็นำเอาของนานาหลายหลาก นำไปฝากเป๋นปัณณาก๋าร หื้อสองนงครานปี้น้อง อันว่าต๋ามใจ๋ปอใจ๋เต๊อะเนอว่าอั้น ส่วนว่านางหน่อเนาเปิงเปา ผู้เป๋นลูกสาวเต๊าราช ก็โอกาสกิริยาว่าสองเฮารานี้บ่ควรบริโภคของกามากปัณณาก๋าร ควรปู๋จายังพระพุทธเจ้า จักมีผละอานิสงส์มากเต้านานำ แล้วสองธิราชหน่อน้อย ก็จะขออันก็จะบอกป้อของต๋นว่าตานอันเป๋นกุศลมากเต้าก็มีหั้นแลนา ตี้นั้นพญาอันนางราชธิดาผู้เป๋นปี้ก็มีใจ๋คลี่เจยบาน ก็มาหื้อนายนักก๋านผู้แขวนบทยังไม้แก่นจันทน์แดง อันเป๋นของแปงบ่ผ่อน อันเป๋นผงอ่อนสุกมาบ่ระมวลผ่องแผ้ว ส่วนว่านางแก้วราชธิดาก็หื้อจ้างคำผู้ฉลาดมาตกแต่งแป๋งดอกไม้คำหื้องามสะหลีกั๋นมวล กั๋นบ่ละมวลดีพร้อมไขว้ สองปี้น้องไท้ก็ได้กล้าพรากจากเฮือนต๋นไปถวายยังพระทศพลปิ่นเกล้า ผู้ปี้เล่าจักไขสี ก็ปู๋จาโดยคันธะดีจวนจันทร์ เหลือกว่านั้นหื้อเอารูปไล้ถ้าก็พร่ำผาถนาว่า กั๋นว่าข้าได้จติไปนา ขอหื้อตั๋วข้านี้เล่าเป๋นพระเจ้าต๋นทรงญาณแด่เต๊อะ ส่วนว่านางธิดาสองอันน้องไท้ก็อธิษฐานก้มเกล้า แม่นว่าต๋นข้านี้ได้ไปเกิดในจาติใด ก็ขอหื้อมีเครื่องประดับประดาต๋นผะเสริฐ ลักษณะงามเลิศงามดี ดังอย่าได้กาหนีไกลกาดไปจากตั๋วขาดสักอัน หื้อมีแด่เต๊อะ ตี้นั้นพระวิปัสสีพระพุทธเจ้า ผู้มีศีลดีจ๋องหอยก็กล่าวถ้อยขีญาว่า มโนปฏิทานะโต กัมมะกัมผาถนา มีโดยประก๋านนึ่งสันใด ก็ขอหื้อสมมโนในใฝ่อ้าง หื้อมีบุญกว้างสมฤทธิ์ดีแด่เต๊อะ ตี้นั้นปายไปนา นางนราตังสองก็กระตำบุญก้องบ่ขาด ก้อยอันกั๋นก้อยกาดเสียต๋น บุญบันดลหื้อไปเกิดในเมืองสวรรค์ หลายกัปพันบ่ผ่อนเวียนวนค่อยไปมา นางผู้เป๋นปี้บุญกี้ผะเสริฐ ก็มาลงมาเกิดเป๋นพญา มาเป๋นนางสะหลีมหามายาหน่อเนา แม่พระเจ้าตถาคตะ ในกาละบัดนี้แลนา ปันดังอั้น นางราชธิดาผู้เป๋นน้องกั๋นพรากจากสวรรค์ ก็ผายผันเอาก๋ำเนิดในเมืองคน มีต๋นงาม เป๋นลูกพญากลิงกราช บุญใหญ่มีชัย ลักไขว่งามดี ประดับประดาโดยคำสายสีผ่องแผ้ว เต้าต๋นแก้วปิตา ตังญาติกาปี้น้องอันมาแวดเซาะซ้องเป๋นปริวาร จึงนำขานยอดซอยว่านางบุญน้อยอุทราชา กับนางธิดาอันใหญ่ขึ้นอายุได้ 17 วรรษา ได้ฟังธรรมเตสนาโอวาทแห่งพระเจ้ากัสสปะ ต๋นมีศีลใสขาวสะอาด อันนางก็มีใจ๋จมจื้นตื่นปีติยินดี ศรัทธามีออกบวช อันบวชแล้วลวดนิพพาน ก็มีหั้นแลนา ส่วนว่าพญากิงสิราชอันเจ้าผาสาทผากา ก็มีธิดาบ่หย่อนคือเจ็ดคนซอยสายสี ส่วนว่าเจ้าสุธรรมานิสัยสร้างบุญไว้หลายแหลม มีศีลงามอันผะเสริฐ นำเอาต๋นไปเกิดในห้องฟ้าเลิศเกษมศรี จื้อว่านางผุสดียอดซอย เป๋นกู้หอยอินตา ก็อยู่นานมาบ่จ๊า ก็มีนิมิตห้าประก๋าน ปรากฏญาณเปล่งปอยแก่นางยอดซอยผุสดี เป๋นลางดีจี้หนว่านางต๋นน้อยนาถ จักได้ก้อยกาดดับขันธ์จากสวรรค์ เตะต้องลงสู่ห้องเมืองคน เต้าเมืองบนขวาดฮู้ ก็ปานางกิ๋นกู้ผุดสดี มเหสียศใหญ่ เข้าไปสวนดอกไม้อุทยาน ดอกไม้บานเหลือแหล่ คันธะแผ่เหลือหลาย นางบุญผายยอดซอย งามจื้นจ้อยผุดสดี นอนดีสีวิราช งามสะอาดปอต๋า ขุนอินตาเต้าไท้ก็มาอยู่ใก้ตั๋วนาง ต๋นบนขวางยศอาจ ก็ปั๋นปอนกล่าวกำดี ปอนสิบประก๋าน มีพังอันผาเสริฐ หื้อบังเกิดยาวไป ตี้นั้นนางผุดสดีน้อยนาฏ ก็โอกาสไขขีญาว่า ขุนอินตาเต้าไท้ก็ฮู้ได้เป๋นหมายว่า จักกั๋นว่าต๋นจักต๋าย พรากห้องจากเตต้องเมืองสวรรค์ จึงได้ปั๋นโอกาสเป๋นคาถาบาทว่า เตวราชามโน อัตตานุกิง ปาปะกัง ปาปะไตยา ดังนี้เป๋นต้นว่า ข้าแต่มหาราชเจ้า กำหม่น กำหม่นเศร้าอันใด อันข้าได้กระตำไปแต่ก่อน บ่ถูกบ่อนกองธรรม อันเป๋นปาปะกรรม ตำหยอบสยองตอบต๋นตั๋ว กั๋วสยองตอบตวยตัน หื้อได้ผันกาพรากต๋ายเสียจากเมืองบน ไปสู่เมืองคนโลกหล้า ได้ก้มก้าอันใหญ่อัน ปัดต้นไม้เต้าลมดังดาวดังต๋นดังอั้นจา ตี้นั้นขุนอินตาเต้าราชก็มีโอกาสกำมีว่า ดูแลนางผุดสดียอดซอย กำอันใหญ่น้อยอาธรรมอันใดหนานำ บ่หย่อนได้เล็งหัน แม้นว่าปงเสียจักขาด อนุญาตวางไปบัดนี้นา นางหน่อเนาบุญแต่เก่าเสี้ยงขาด ก็ได้ละพาดเมืองไป ปอนอันใดนั้นเล่า กั๋นว่านางหน่อเนาหันดี สิบประก๋านมีผาเสริฐ นางไปเกิดลุ่มใต้ ปอนนั้นจึงได้จุผะก๋าน ตี้นั้นนางผุดสดียอดซอย ได้ยินกำถ้อยอินตา ก็มีกำจ๋ามีอยู่ ใค่ขวาดฮู้สัพพัน ก็ย่อมือผันไหว้ขาบ ขอปอนไว้สิบผะก๋าน นางนงคานน้อยนาฏถอยอภิวาทคาถาว่า วรัญเจเม อัฏฐโก สักโก ปุพพัตตานิ มิสสะลา ดังนี้เป๋นต้น ข้าแด่มหาราชเจ้า ผู้เป๋นเก๊าเมืองสวรรค์ ก็ได้ก้ากับขันกาดก้อยจากผาสาทเมืองบน ก็เอาต๋นไปเกิดในขกุลเลิศ เต๊ามัทธราชอันมี กันมีวรรณะใหญ่ขึ้น อายุไขว้ได้ 16 ปี๋ ก็เป๋นเตวีเตียมบาทแห่งเต๊าราชสีวิ แห่งเต๊าสีวิราชราชา ก็มีต๋าเขียวงามหุ่มเหมือนดังเนื้อกวางทะลาย หื้อมีกิ้วกุงก้อมเหมือนดังขาธนูเหลียวงามอันนึ่ง หื้อมีงามจื้อซอย จื้อว่านางนอดน้อยผุดสดี กันว่าบุตต๋ามีหน่อเนา อย่าหื้อได้เศร้า อย่าหื้อได้มีใจ๋เศร้า อวยตังตานนมบ่ยานหย่อนย้อย ยามลูกน้อยกิ๋นนม หื้ออุดมมาอย่างเก่า อันใด อันมีนึ่งอันผมแค่นี้หนานำ อย่าหื้อดำ อย่าได้หงอกผากฏออกบนหัว หื้อตั๋วข้านี้เกี้ยงอ่อนดั่งคำ อันดั่งนี้ อันนึ่งอันโต้ษตางผานอันใหญ่ หื้อผู้ข้าได้มีอำนาจปลดออกคลายจากสังกา ปอนนานาฝูงนี้นับถ้วนกี่สิบประก๋าน ขอบันดาลหื้อข้าไท้ได้สมกำมะกำผาถนาแด่เต๊อะ สักโกเตวะราชา ส่วนว่าพญาอินตาต๋นยศยาว อันฟังนางกล่าวขอปอน เต๊าภูธรธิราชก็กล่าววาดว่า ดูรา นางผุสดีน้อยนาฏ ลักขณางามล้วน อันถูกถ้วนเจียงคาน อันว่าปอน 10 ประก๋านนั้นไส้ หากนางขอไว้ขอมา ปอนนั้นนากู้เจื้อ หื้อสมใฝ่เอื้อใจ๋หมาย นางผันผายไปเกิดเอาก๋ำเนิดในเมืองคน ก็ได้เอาต๋นไปสู่ตี้เวียงหอใจ๋เต๊าสะหลีสีไว้ อันเต๊าศรีวิราชจุ่งมีนางนาฏ อันนางนาฏธาราแด่เต๊อะ กันได้ฮับปอน 10 ประก๋านเลิศแล้ว นางแก่นแก้วผุสดีก็อยู่ผาสาทศรีวิชัยยนต์ อันเป๋นตี้อยู่แห่งต๋นจั๊นฟ้าก็มีหั้นแลนา ทัสวัลลกถา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุตัสปอน อันประดับประดาไปโดย 19 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ สาธุ ทศปอน 19 พระคาถา คนเกิดปี๋ชวดปี๋หนู พระธาตุประจ๋ำปี๋เกิด คือพระธาตุเจ้าสี่จอมตอง อำเภอจอมตอง จังหวัดเจียงใหม่ สามเณรณัฐพันธ์ บุญทาคำ สำนักวัดยางกวง ก็เตสนาธรรมเรียบร้อย ลำดับนี้ไปขอเรียนเชิญนะครับ คณะศรัทธาที่อยู่ในซุ้ม คนเกิดปี๋หนู ประเคนกัณฑ์ธรรม กัณฑ์เทศน์ เรียนเชิญครับ ศรัทธาที่อยู่บ้านก็พนมมือขึ้น จ้วยกั๋นเลยแม่น้อยตวย ลุกเลยครับผม จะได้ประเคนกัณฑ์ธรรม ศรัทธาที่อยู่บ้านก็พนมมือขึ้น บัดนี้ทศปอนเรียบร้อยเป็นหนึ่งกัณฑ์ กัณฑ์ถ้วนตี้นึ่ง แตะเลยนะครับ 19 พระคาถา บรมวลเรียบร้อย ศรัทธาท่านใดจะร่วมใส่กัณฑ์เทศน์กัณฑ์ธรรมแหมก็เรียนเชิญครับ ใส่เสียบอาบเกณฑ์เรียบร้อยก็ปิ๊กไปนั่งตี้เดิมนะครับ บุญกิ๋นบุญตานในก๋านทำบุญทำกุศล ก็ขอหื้อเป๋นมังคละกับต๋นกับตั๋วสืบไปนะครับ สาธุ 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 ครับผม ปิ๊กมานั่งตี้เดิมก่อน แล้วก็จะได้หยาดน้ำหมายตานอุทิศส่วนบุญส่วนกุศล นะครับ ไปเถิงแต่สัตว์อันปี๋หนูตี้ดูแลชะตาปี๋เกิดนะครับ สืบไป ศรัทธาตี้อยู่บ้านก็ตั้งใจ๋เน่อ เตรียมน้ำหยาดไว้หยาดน้ำอุทิศส่วนบุญส่วนกุศลก๋านบัดนี้สืบไปครับ